అది కందగంది పెండింగ్ అయ్యాక నిర్వహించారు కాలం పని. అది కూడా మాట్లాడినాము. ఆయన అదే 1.5 crore బ్యాలెన్స్ ఉంది, మిగతా రిమైనింగ్ అమౌంట్ లేదన్నారు. ఇప్పుడు రీసెంట్గా మళ్ళీ ఏమంటారు డిపిఆర్లో, కొత్త డిపిఆర్లో 21 CRలో పెట్టానండి. దాంట్లో వచ్చేసి ఇప్పుడు పబ్లిక్ హెల్త్ ఆఫీస్ అయిపోయింది, SC ఆఫీస్ అయిపోయింది. ఇప్పుడు త్వరలోనే ESC నుంచి మనకు అప్రూవల్ వస్తేనే ఈ 21 CR వర్క్లు స్టార్ట్ అవుతాయి. ఆ వర్క్ స్టార్ట్ అయినప్పుడు ఆ పెద్ద మన అడిగేటివి, కొంతమంది అడిగేటివి అవన్నీ ఉన్నాయి కదా, ఇక్కడ అక్కగారు అడిగేటివి ఇవన్నీ స్టార్ట్ చేయించి ప్రారంభిస్తాం. అలాగే సార్ కోటపేటలో కుడిలా ట్యాంక్ దగ్గర వర్షం పడితే కిందకి అయిపోయింది బేస్, అది గలీజ్ వాటర్, కాలువ వాటర్ మొత్తం నిలబడిపోతుంది సార్. అది కొంచెం చూసి సరే సార్, ఇది మనం తర్వాత పోయి చూసి ఫోటోలు పెట్టడానికి చేస్తాం, నోట్ చేస్తాం. సరే.